문제 주세요. 쪄죽다. 자, 신. 신. 쪄서 먹건 죽으로 먹건 따뜻하면 된다. 완벽해. 법이 나왔어. 몇 단어가 나왔습니다. 실패. 아, 아까워. 동현. 쪄서 먹던. 실패. 뭐 먹나? 뭐 먹어? 저게 뭐야? 저게 뭐야? 아, 뭔데? 나중에 알 것 같은데. 어? 쪄죽어도. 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 따뜻한. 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 나 알았다. 자, 지금 옆에서 주워 먹으려고. 자, 아직 아닙니다. 자, 아직 아니에요. 램까지 주워 먹으려고. 자, 아직 아닙니다. 쓰리. 커피. 실패. 녹살. 쪄죽어도 따뜻한. 따뜻한. 아메리카노. 실패. 아메리카노. 실패. 쪄죽어도. 따뜻한 라떼. 실패. 쪄죽어도 따뜻한. 블랙커피. 먹는 거가 아닙니다. 실패. 세윤. 쪄죽어도 따뜻한 이불. 약간 그런 쪽, 그런 쪽. 진. 쪄죽어도 따뜻한. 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 인중. 따뜻한. 물. 물 그리고요. 램. 쪄죽어도 따뜻한. 따뜻한. 물. 까지웠어요. 쪄죽어도 따뜻한. 수리. 렐렐렛. 쪄죽어도 따뜻한. 물 샤워. 렘. 물 샤워? 물 샤워. 물 목욕. 렘. 렘. 형이 몇 개를 하시네. 물 목욕. 정확히. 샤워예요, 세수예요, 목욕이에요. 정확히. 쪄죽어도 따뜻한. 목욕. 렘. 수비오. 렘. 수비오. 렘. 저쪽으로 따뜻한. 샤워. 정답. 정답. 가능한. 따뜻한 물 샤워합니다. 렘이 가져갑니다. 신동엽 씨껄 렘이 뺏어갑니다. 신동엽 씨껄 렘이 뺏어갑니다. 아메리카노인가. 나도 그런 줄 알았어. 신동엽 씨 물 맞죠? 물 맞죠? 물 맞죠? 지금 본인이 못 주워 먹어서 화가 나서 마시길래 깜짝 놀랐습니다.